자, 반갑습니다. 광반사 재채기 증후군. 이게 뭘까요? 사실 저 같은 경우도 그렇고 많은 사람들이 이런 증상을 가지고 있어요. 동양인의 25%가 가지고 있다고 합니다. 자, 세계 인구 10명당 2명꼴로 가지고 있는 증상인데요. 부모 중 한 명이라도, 단 한 명이라도 이 증상이 있으면 유전율이 100%라고 해요. 그러니까 엄마라든지 아빠 둘 중에 한 분만 가지고 계셔도 나는 이 증상이 무조건 있는 거예요. 특히 잠자고 일어날 경우에 어두운 곳에서 밝은 빛을 맞이했을 때 순간적으로 재채기가 나오는 현상인데요. 심한 경우엔 자다 일어나서 본 스마트폰 화면에 비추는 빛으로도 재채기가 발생합니다. 그러니까 빛에 어떤 자극의 원인이 돼서 나도 모르게 본능적으로 반사적으로 재채기가 나오는 현상이에요. 그러나 빛이 무엇을 자극하는지, 왜 빛이 자극을 해서 재채기로 이어지는지 아직까지 원인이 밝혀지지 않고 있습니다. 대체적으로 운전할 때 이 증상을 가지고 있으면 다른 정상인에 비해서 몇 배나 사고 확률, 교통사고 확률이 높다고 하는데요. 이와 같은 사례에 해당하는 사람들은 화창한 낮에 항상 선글라스를 끼거나 아니면 좀 코가 간지러울 때 밝은 곳을 봐서 일부러 재채기 하는 사람들도 있다고 합니다. 빛 재채기 반사는요, 빛에 자극이 되어 원인이 돼서 반사적으로 재채기가 일어나는 현상을 말합니다.